비 내리는 날엔 우선이 되어주고 어둠이 오면 빛이 되줄게 신디의 신디를 위한 만사님 도비야 누구야? 저요 저 범인은 이렇게 말했다 범인? 이제 자야겠다 히히 왜 이렇게 일찍 자? 너 이렇게 일찍 안 자는 거 다 알아 누나 얼굴봐서 자야지 이제 귀여워 아 맞다 재고끼리 붙여놨네 잠깐 나 코코판 좀 갖고 올게요 여러분 코코판 좀 하나만 신디앤 급행에서 출발 하루의 마지막은 신디 누나 고마워 쪼밥이 오늘 잠 2시간 잤어요 뭐 했는데 또 술 마셨지? 나도 이제 자야겠다 히히 요즘에 보면 쉐바오빠가 그랬잖아요 오늘 유독 도비가 신디를 그렇게 한다고 쉐바오빠 보다 도비가 더 그건 거 같은데 요즘 여러분들이랑 소통도 많이 하고 방송도 매일 오고 그쵸 저랑도 요즘 더 가깝고 난 1.5리터 이틀에 끝냈는데 난 아직 반 정도 남았는데 술 안 마셨거지? 알겠어 나도 맨날아 맞아 초밥에도 맨날아 초밥에는 금방 가 내가 8월 8일에 직장을 받고 말해 놀리는 거야 놀리는 거 감사합니다 맛있다 미친사랑의 노래가 시야 노래 아니야? 먼데이키즈가 똑같은 걸 부른 거야? 하루의 마지막은 누나니까 기다리는 거디 오 베를린 무너지겠는데 곧 쉐바오빠 잘자 예쁜 꿈꿈 고마워 오늘도 와줘서 쉐바루 아 진짜 한번 들어볼까요? 아 이 노래 좋아해 릴라이트인가요? 공유하다 북엔딩 뭘로 바꿨는데 이거 1.5리터씩 사놓고 먹고 있다고? 신디의 진유정 덕이라고? 입을 막아도 눈을 가려도 너 하나만 찾게 돼 그래서 추억을 삼켜봐도 다시 내 가슴에 넘어서 네 이름만 또 부르게 돼 맞아 유성아 네가 보고 싶어 널 사랑하니까 전부니까 내 삶 널 위해 쓰고 싶어 열 번을 흐르고 천 번을 흐르러도 압수하고 싶어 채워놓고 싶어 내 어둠이냐 로고 내 어둠이냐 로고 내 어둠이냐 로고 못 가게 아무데도 사랑해 사랑해 널 사랑해 오늘도 사랑해 족쇄 채우고 싶어 양말을 내가 가질 수 없어 너한테 집착할 거야 너한테 집착할 거야 내가 없이는 난 안 될 것 같아 다시 생각나 다시 찾게 돼 추억이란 무슨 말 존은 나의 사랑 때문에 내가 너무 힘들어 목걸이도 채우고 싶어 초밥에 나 놀리는 것 같아 쟤는 맨날 집착하는 남자 좋아하면 신디 아니거든 나는 집착하는 사람 싫어하거든 괜히 저러는 거 믿지 마세요 저 말 엑스 집착하는 사람 싫어합니다 자유로운 요정이 집단이라고 집착할 거야 나한테는 하면 안 돼 나 혼자 할 거야 사랑하니까 죽으니까 내 삶 널 위해 쓰고 싶어 열 번은 우리 꽃 천 번이 흘더라도 너 하나만 사랑하고 싶어 세상 앞에 그게 술인지 집할래 아닌데 안 좋아서 화장도 있어 사랑해 널 사랑했어 입술에 발라는 게 있어서 그렇습니다 오늘도 사랑여 몹지는 하늘도 자신 없어 귀 아니야 입술이야 화장 자전 내가 잠을 못 자는데 누가 얼굴 보고 설레서 잠 가가지고 그런가 봐 너 진짜 베를린 장벽을 오늘 부실 생각이지 설레는 멘트 어디서 쳐오기 이런 거 했니? 잇몸 튼튼 이가타니네 저 색깔 너무 예쁘다 저 색깔 너무 예쁘다 저는 빨간색 이런 것보다 명란색 색깔 좋아해요 이 귀신이 초밥 색깔 이런거지 안드레 땡큐 안드레 땡큐 세팅 세팅 감사합니다.